소녀의 꿈 시영경이 낭송 최명자 이른 결혼에 소녀 시절을 망각하고 살다 보니 사시사철 피고 지는 꽃의 향기도 외면했다. 삶이 버거워서 주저앉고 싶을 때도 많았지만 마음만은 늘 풋사과처럼 풋풋했다. 특출나게 미인은 아니어도 나름 소담스러운 대가 있어 복덩이라는 예명으로 사랑받았다. 지나온 세월 긴 터널을 들여다보면 우여곡절이 참 많았지만 희로애락은 시를 짓는 씨앗이 되어 이 순간을 웃게 해주는 밑거름이 되었다. 붉은빛 노을이 서산 중턱을 넘실거릴 무렵 타이타닉의 주인공을 꿈꾸며 크루즈에 오르는 날 핑크빛 드레스 자락 휘날리며 삶의 아픈 흔적 태평양 바다에 풀어내고 꿈에 그리던 소녀 시절로 돌아가리라.